지나간 그 여름 바닷가에서 꿈처럼 눈부신 그녀를 만났지 믿을 수가 없어 아름다운 그녀 내겐 너무 행운이었어 별이 쏟아지던 하얀 모래 위에 우린 너무 행복했었지 별이 들어갔어요 별이 들어간 노랫말 가사 틀리면 안 되죠 잘 넘어왔습니다 하나 물어봐도 돼요? 별 양이랑 결혼했잖아요 결혼하기 전에 몰랐던 모습 눈 뜨고 잔다든가 폭언다든가 귀여운 줄만 아시는데 굉장히 섹시한 친구였습니다 다음 곡 들어보겠습니다 뭐야 거짓말하라고 그래요 진짜 섹시해요 섹시한 거 말고 잘 때 일을 간다든가 침을 좀 흘리더라도 피곤하니까 피곤하니까 이 정도로 합시다 동경환 씨는 뭐 없으세요? 의외의 모습? 나올 때까지 한다 의외의 모습? 의외의 모습이라고 보다가 잠버릇이 좀 두툼한 것 같아요 뭐야 뭐지? 잠버릇이 왜요? 계속 위로 올라가서 허리가 뒤로 꺾여져서 자요 오 재밌다 아주 무서워요 저렇게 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 조심 조심 갑니다 도전할게요 돌려주세요 멈춰 멈춰 아니면 아이고 가사가 진짜 많은데 춤 춤 춤 춤 춤 내 삶을 그냥 내버려도 더 이상 간섭하지 마 난 이대로 내가 할 순 나만의 세상으로 난 다시 태어나려 해 다른 건 필요하지 않아 음악과 춤이 있다면 난 이대로 내가 하고픈대로 날개를 펴는 거야 내 삶의 주인은 바로 내가 돼야만 해 이제 말해 진정 나의 인생은 지난 리딩을 속해 언제나 내가 있다는 그거 나 또다시 삶을 택한다 해도 후회 없어 음악과 함께 가는 곳은 어디라도 좋아 또 다른 길을 가고 싶다 내 속에 다른 날 찾아 저 세상에 끝에 뭐가 있는지 날개를 펴는 다 왔는데 더 멀리 오를 거야 였는데요 근데 지금 순식간에 벌어진 일이지만 최윤경씨 본연의 모습이 한번 나왔네요 땡 하자마자 아이씨 아이씨 난 봤네요 형수 봐버렸어 우리가 지금 형수 본 모습이 들켰어 형수 본 모습이 들켰어요 김현철씨 그래도 고생하셨습니다 자 됐어 마지막으로 기산다 차차차 잘 하세요 감사합니다 고맙습니다 자 이렇게 되면 첫 번째 탈락팀이고요 자 박지현씨와 허진씨 가지시고요 두 팀의 대결이 됐습니다 양 팀 가운데서 이제 한 팀 우승팀이 나옵니다 자 박지현씨와 우리 허진 선배님 갑니다 룰레 돌려주세요 주세요 유심초 사랑해요 고맙습니다 벨처럼 아름다운 사랑이여 꿈처럼 행복했던 사랑이여 꿈처럼 행복했던 사랑이여 머물고간 바람처럼 기약없이 멀어져간 내 사랑은 한 솜꽃으로